วิมันทโน ธารโน สุตริเก อิเม สะตะเข สังไขยัง มานุปนิตา มุนะมะ ตถาคตัสสะ อะระหะโต สัมมาสัมพุทธะ นะวีนะ นะโมปนิธา มุนา โปรมะ จยมุนี ตาโร กัลยาสุยะ ภาโต สัพพะยุโร สัพพะตรโน อุกะมะโน มะณิพุทโธ ปะทุโม อุโป อุสุโภ สัพพะภูโล นวะปะสังขยา จาวะกาหะนะตัสสะ อะระหะโต สัมมาสัมพุทธะ จัตตาริ อสังขยัง คะตัสสะ สหัสสะธิกานิ ตังปะกัง ลาวะเย อากาติปะทา มุนะมะนัง เอโกปะทัง สิโนหุตา สัพพะระมิโย ทุนตะจยะคาถา สัมมาโรปาระจิรัง วจนะบุปผาทิสาทัสสะปะระมิ เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้ก็รายก๋านธรรมะประทีปส่องตางก็ได้มีโอกาสได้มาปะมาปบศรัทธาญาติโยมแหมครั้งนึ่ง ก่อนอื่นต้องขออภัย ขณะนี้เวลา 21 นาฬิกา กับแหม 36 นาที ญาติโยมนะ ก็หลวงป้อก็เพิ่งกลับมาจากก๋านไปเตสน์ในงานศพของแม่นางกาแสน ตี้บ้านแม่แหลงเก่า อำเภอแม่อาย จังหวัดเชียงใหม่ ซึ่งแม่นางนั้นอายุได้ 79 ปี๋ มีคุณูปการอยู่ร่วมกั๋น ไปมาหาสู่กิ๋นตานร่วมกั๋น ไปทัศนศึกษาต่างประเทศร่วมกั๋น ต้านได้จากไป ก็วันพรุ่งนี้จะเสียศพแม่นางกาแสน ตี้วัดแม่แหลงเก่า วัดแม่แหลงเก่า อำเภอแม่อาย ก็จะได้ไปร่วมแหมครั้งนึ่ง ก็ต้องมาร่ามารุน ต้องขออภัย ญาติโยมท่านสาธุชนก็ขอสวัสดีปี๋ใหม่เน่อ ทุกท่านทุกคน วันนี้วันตี้ 6 วันตี้ 6 เดือนมกราคม พุทธศักราช 2566 ซึ่งตรงกับเดือน 4 เหนือขึ้น 15 ค่ำ เดือน 4 เป็ง ญาติโยม วันนี้เป๋นวันตานข้าวใหม่น้ำหวาน ข้าวสุกข้าวสารของศรัทธาญาติโยมทั่วล้านนา ล้านนาตางภาคเหนือของเฮานิยมตานข้าวใหม่กั๋นเดือน 4 เป็ง เดือน 4 ตานข้าวจี่ข้าวหลาม เดือน 3 บ่าขามเกิ่มไข่ เดือน 4 ตานข้าวใหม่น้ำหวาน ทำบุญตำตานหื้อแก่ป้อแม่ปี้น้องวงศ์วานญาติมิตร เปื้อก๋านตอบแตนบุญคุณตี้เฮาได้เป๋นหนี้เป๋นสิน เป๋นหนี้ชีวิต ตี้เฮามีชีวิตสืบสานมาจ๋นเถิงปัจจุบัน แล้วก็เป๋นหนี้ข้าวของเงินของสมบัติพัสถาน ไฮ่นาป่าตาง หอเฮือนเดือนดาว ตี้เฮาได้สืบสานมาจ๋นเถิงปัจจุบัน วันนี้ก็เฮาไปร่วมกิ๋นร่วมตานกั๋นตี้วัดวาอาราม ตางอำเภอฝางเฮา ต๋ำบลเวียง เขต 1 เขต 2 เขต 3 วันนี้ก็ได้ร่วมกั๋น ญาติร่วมกั๋นในก๋านทำบุญสันตานตานตอด เมื่อเจ๊าก็มีก๋านทำบุญ เรียกว่าทำบุญเดือน 4 เป็ง ตี้วัดพระบาทอุดมก็จบสิ้นกั๋น 9 โมงเกิ่ง ญาติโยมนะ หลังจากนั้นก็ตางองค์การบริหารส่วนตำบลก็เปิ้นเปิดโรงเรียนผู้สูงอายุ ก็ได้นิมนต์หลวงพ่อไปเปิดตี้สำนักงานองค์การบริหารส่วนตำบลเวียง แล้วก็ปิ๊กมาเถิงวัดฉันเพล แล้วก็ป้อหลวงบ้านทรายแดงก็โทรว่า โอ้ วันนี้หลวงป้อยังบ่ได้มางานฉลองเจดีย์ตี้วัดทรายแดงสักกำ ผลปรากฏว่าลืมไปเหีย ญาติ เปิ้นโทรมาก่อน แต่บ่ได้เปิดสาย ต้องขออภัยกับครูบาอาจ๋ารย์เจ้าอาวาส โดยป้อหลวงบ้าน บ้านทรายแดง ขออภัยกับป้อสีมาแก้วคำชื่อ ป้อสีมายอดแก้วเหลือง ป้อหลวงสีมายอดแก้วเหลือง บ่ได้ไปครับเน่อ ป้อสีมาเน่อ ได้ถามว่าใผไปพ่อง รองอำเภอแม่อายก็บ่ได้มาว่ะนะ เป๋นอันว่าสุมะหันเนาะ สุมะ เพราะว่างานมันตรงกั๋นนะ งานมันตรงกั๋นนะ งานเดือนสี่เป็งพ่อง งานไปเปิดโรงเรียนผู้สูงอายุ ก็เลยลืมตี้วัดทรายแดง เข้าใจ๋ว่าจะเป๋นวันตี้ 7 วันพูกเนี่ย เข้าใจ๋นะ เข้าใจ๋ ก็ลงกระดานไว้อย่างนั้น เป๋นว่าวันตี้ 6 วันนี้ เปิ้นทำบุญฉลองเจดีย์ ฉลองตี้วัดทรายแดง แล้วก็ต๋อนบ่าย ต๋อนบ่ายตางคณะสงฆ์ตำบลเวียง เขต 1 เขต 2 เขต 3 ก็ได้ทำบุญตานตอดหื้อแก่ญาติโยม ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ตี้ทุกข์ยากลำบาก ตี้บ่มีตี้เปิ้งอาศัย ก็ตางคณะสงฆ์นี่ก็จัดแต่ละวัดวาอารามเนี่ย วัดละหกเปาะ แปดเปาะ ห้าเปาะ สามเปาะ คำว่าเปาะข้าวบาตร เปาะก๋วย ตานตอดเนี่ยบ่ใจ้ของน้อยนะญาติโยม แบบเอาไปคนเดียวบ่แป๊ ต้องหาม ก็ได้จัดไว้ทำบุญสุนตานตี้บริเวณลานอนุสาวรีย์พระเจ้าฝาง ตั้งแต่บ่ายโมงเกิ่ง ไปเถิง 3 โมงพอดีเป๊ะเนาะ 3 โมง ก็มีต้านนายกฐานิช กมลรัตนา นายกเทศมนตรีตำบลเวียงฝาง ได้มาเป๋นต้นเป๋นประธาน มีต้านนายกองค์การบริหารส่วนตำบล คุณวราพร พรหมสุวรรณ นางสาววราพร พรหมสุวรรณ ก็มาเป๋นรองประธาน มาเปิดกรวยถวายพระบรมฉายาลักษณ์ พระบาทสมเด็จพระเจ้าอยู่หัว พระราชินี และก็พระองค์พา ก็แจกจ่ายกั๋นไปเป๋นตี้เรียบร้อยนะ เมื่อคืนนี้ก็ยังมีโอกาสได้ไปเตสน์ตี้บ้านแม่แหลงเก่า ศพของแม่นางกาแสนเป๋นตี้เรียบร้อย ก็วิ่งเข้ามาห้องส่งเนี่ย ญาติโยมนะ ห้องส่ง ก่อนตี้เฮาจะได้ฮับอันน้ำมนต์เนาะ น้ำมนต์ขึ้นปี๋ใหม่เนี่ย ญาติโยมนะ ก็ต้องขออนุโมทนากับเจ้าภาพเจ้าศรัทธา มีคุณกนกพิชชัยนา พร้อมด้วยครอบครัว ร้านนานาพันธ์ นี่ ได้ถวายค่าน้ำค่าไฟของวัดพระบาทอุดม 1,000 บาทนะ เป๋นปฐมฤกษ์ของเดือนมกราคมปี๋ 66 แล้วก็ได้ถวายค่าน้ำค่าไฟวัดพระธาตุศรีมหาโพธิ์ตโปธารามเน่อ คุณกนกพิชชัย คุณสิริพร ทันทร เหมวัฒกิจ พร้อมด้วยครอบครัว บ้านห้วยงูใน ก็ถวายค่าน้ำค่าไฟมาแหม 120 บาทเนี่ย โมทนาสาธุ เป๋น 120 บาทเนาะ โมทนา ได้ร่วมถวายค่าน้ำค่าไฟ ถัดนั้นมาก็มีคุณสิริลักษณ์ ชัยนา บ้านห้วยงูใน คุณสิริลักษณ์ ชัยนา บ้านห้วยงูใน มาร่วมกั๋นถวายบำรุงค่าน้ำค่าไฟปี๋ใหม่แก่วัดพระบาทอุดมแหม 40 บาท แล้วก็มีนางอะหยังนี่ นางสาวชยานี ชัยคำ บำรุงค่าไฟสถานีวิทยุแหม 100 บาท 100 บาท โมทนาสาธุ นางธนิกา ปิ่นทรายมูล พร้อมด้วยครอบครัว แหม 20 บาท แล้วก็พร้อมโดยอันนี้ก็เป๋นนางตุ่นแก้ว สิงห์แก้ว นางตุ่นแก้ว สิงห์แก้ว ถวายเป๋นค่าน้ำค่าไฟ บำรุงวัดพระบาทอุดมแหม 200 บาท อนุโมทนาสาธุ ทุกท่านทุกคนตี้ประเดิมประเดิมมันมาเน่อ ปี๋ใหม่ ถวายค่าน้ำค่าไฟ ไฟฟ้า สถานีวิทยุ และถวายเป๋นกัณฑ์เทศน์กัณฑ์ธรรม โมทนาสาธุ แล้วก็มีครอบครัวของแม่จันตา หมื่นตราบุตร คุณวรวรรณ ร้องหานแก้ว อันนี้จากปุ้นเน่อ จากบ้านห้วยดินดำ ห้วยดินดำแม่สวย มาถวายค่าน้ำค่าไฟ 200 บาท และรับเป๋นเจ้าภาพ เป๋นเจ้าภาพปราสาท ปราสาทประดับไฟรอบอุโบสถนะ อุโบสถก่ำลังบูรณะ ปราสาททั้งหมดนั้นจะมี 12 หลังนะ 12 หลัง 12 หลัง หมดไปสองหลังละ ญาติโยมเน่อ หลังละ 1,000 บาท สำหรับองค์เตวดาองค์ยืนนั่นน่ะก็มี 12 องค์ มี 12 องค์ ก็หมดแล้วเน่อ ญาติโยม หมดละ ต้องขอสุมาตวย แล้วก็ยังค้างนี่ก็ค้างเหล็กดัด ค้างเหล็กดัด หรือว่ารั้วเหล็กรอบเจดีย์ อันนั้นก็ค้างหลายช่องอยู่ ช่องละ 2,000 บาทนะ ญาติโยม 2,000 บาท แล้วก็มีท้าวเวสสุวรรณ ท้าวเวสสุวรรณนี่จะเอามารักษาอุโบสถเนี่ย ได้มาสี่ต๋นนะ ญาติโยม ต๋นนึ่ง 7,500 เนี่ย ญาติโยม 7,500 ใผจะเป๋นเจ้าภาพ กู้ตังหน้า กู้ตังหลัง จั่ว 7,500 ถือไม้เต๊ายืน สูงประมาณ 2 เมตรนะ สูงประมาณ 2 เมตร เกือบจะ 4 ศอก ญาติโยมนะ ยืน จะได้เขียนจื้อเขียนนาม ใผจะเป๋นเจ้าภาพเจ้าศรัทธาก็ได้เน่อ หื้อฮ้อมกั๋นเป๋นหมู่เป๋นคณะก็ได้เน่อ องค์ท้าวเวสสุวรรณ ตี้รักษาวัดวาอารามสถานตี้ศักดิ์สิทธิ์ต่างๆ มีสี่ต๋นสี่องค์ พญายักษ์เวสสุวรรณนะ ญาติ รอบอุโบสถ ปี๋นี้เราก็จะประกอบพิธี เรียกว่าบูรณะปฏิสังขรณ์เจดีย์เรียบร้อย ก็ลามมาตี้อุโบสถ อุโบสถนั้นก็ได้สร้างครอบสีมา ได้สร้างซุ้มครอบสีมาอยู่แปดซุ้ม แปดซุ้มนี่ก็มีเจ้าศรัทธาหมดละ ญาติโยม แต่รอบก๋ำแปงแก้วน่ะมีเตวดา เตวดา 12 ต๋นหมดละ แล้วก็ปราสาทไฟ 12 ชุด มีไฟฟ้าประดับใส่ตรงก๋างนี่ ปราสาทไฟก็ 12 ชุด หมดไปสองชุดละ ค้างแหมแปดชุด ค้างแหม 10 ชุด แล้วก็ท้าวเวสสุวรรณนี่มีสี่ต๋นสี่องค์ใหญ่เน่อ ญาติโยม องค์ละ 7,500 กู้ละ 15,000 15,000 นะ ใผจะฮับเอากู้ก็ได้ เอาต๋นเดียวก็ได้ หรือจะเป๋นคณะก็แจ้งจำนงประสงค์มา เป๋นจิตจำนง อันนี้ท้าวเวสสุวรรณเนี่ยเปิ้นเป๋นพญายักษ์ ดูแลพระพุทธศาสนา ยักษ์วัดแก้ววัดอรุณ อย่างตี้เฮาเกยไปปะ เปิ้นก็จำแลงแป๋งศักดิ์สิทธิ์ ดูแลพระศาสนาของเฮาเนี่ย หื้อก้านกุ่งรุ่งเรืองต่อไป เอาละ ขอบคุณญาติโยมต้านสาธุชนตี้ติดต๋ามรายก๋าน ฟังธรรมะประทีปส่องตาง ในวันนี้เป๋นวันศุกร์ ก็จะได้ปั่นน้ำมนต์ ญาติโยม ปั่นน้ำมนต์หื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย เอาได้ไปปะไปพรม ยังวาระโอกาสขึ้นสูง ขึ้นปี๋ใหม่ 2566 นี่เน่อ ตั้งใจ๋อธิษฐาน เอาฝ้ายขาวๆ ไปมัดตี้วิทยุ แล้วก็โยงมา โยงมาใส่ภาชนะน้ำมนต์ จะเป๋นขวด จะเป๋นถังก็ได้ ทั้งอาบ ทั้งกิ๋น ทั้งบริโภค เอาไปประพรมเป๋นสิริมงคล เป๋นวาระโอกาสต่อไป เอาละ ตั้งใจ๋เน่อ ญาติโยมตั้งใจ๋ฮับน้ำมนต์ เจิญเตวบุตรเตวดาเข้าบ้านเหียก่อน ณ โอกาสบัดนี้ ปริตตุนะเมตตัง สะเมตา ภะทันตา อวิกขิตตะจิตตา ปริตตัง ภะนันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน อะ เกหะวัตถุมหิ เขตเต ภุมมะทาตะโย จะตุโลกาปาละราชา ยามะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตตาวกาทโย อริยสาวกาจะ ปุถุชนกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเธ สกรวา ธัมเม สกรวา สังเฆ สกรวา อิโต ฐานะโต ยาวะ ปรัมปรา อิมัสมิงสุ จักกวาเรสุ เตวตานัง มุนิรวจนัง สาธโว เม สุณันตุ ธัมมสวนาการโร อะยัมภะทันตา ธัมมสวนาการโร อะยัมภะทันตา ธัมมสวนาการโร อะยัมภะทันตา สมันตา จักกวาเรสุ อัตราคาสันตุ เตวตา สัทธัมมัง มุนิรสัสสะ สุณันตุ สัคคะโมคคะทัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม เม สัพพะพุทธานัง ตวะติงสาวะรักขะโน ตะนังกะโล มหาวีโร เมธังกะโล มหายโส สะระณังกะโล โลกาหิโต ทีปังกะโล สุตินทะโล โกญจโน จนะปะโมโข มังกะโล ปุริสาสะโพ สุมาโน สุมาโน ธีโร เรวะโต รติวัตตโน โสภิโต กุณสัมปันโน อนุมาทัสสี ชนุตตโม ปัตตุโม โรกะปัจโจโต นรโต วรสารถี ปัตตุมุตตะโร สัตตะสะโร สุเมโธ อัคคะปุคคะโล สุตตะโต สัพพะโลกะโก ปิยะสัตถี นรสะโพ อัตถะสัตถี กรุณิโก ธัมมะทัตถี ตโมนุโท ทิสสะโต อัสสะโม โลเก ทิโต จะ วะรัง วะโร ปุตโต จะ วะโร ปุตโต วิปัสสี จะ อนุปโม สิกิ สัพพะหิโต สัตถาเวสสะปู สุขะทายะโก กะกุสันโต สัตตะวะโห โกนะกะมะโน ระยัญจะโห กัสสะโป สิริสัมปันโน โคตโม สักกายะปุงคะโว อัฏฐวิสสติสังคตา อิเม พุทธา มหิทธิกา กรุณาคุณสัมปันนา สัพพะโลกาภิปูจิตา เอเต ทะสะ ปะระ พุทธา อุตตมะ กะปุคคะละ เตปิ สังฆะคุณา สุง ปิติเย อมตัง ปะตัง เอเต พุทธา อทิตา จะ มังคะลา โหติ สัพพะทา อัฏฐวิสสติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง เยนะ สีเลนะ ขันติ เมตตา ปะริณณา จะ เตปิ โน อนุรักขันตุ อโรคายินะ ทุกขินัญจะ อัฏฐวิสสติ พุทเธ โย นะโร สะระณัง กะโต กัปปานิ สัตตะสะหัสสะติ ทุกขะติง โส นะ คัสสะติ อัฏฐวิสสติ พุทธะปะริตตัง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจะ ปาณัง ชีวิกา วโรเปนะ เตนะ สัจเจนะ โสตถิ เต โหนตุ โสตถิ ขัพพัสสะ โพชฌังโฆ สะติตัง กะโต ธัมมานัง วิริโย ตถาปัต วิริยัมปีติ ปัสสติ โพชฌังกา จะ ตถา ปะริสสะมา อุเบกขา โพชฌังกา สัทธิเต สัพพะทัสสินา มุนินา สะมัตถะกะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานะ กัสสะปัง กิลาเน ทุกเขเต ทิวา โพชฌังเก สัตตะ เทสะติ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตัง คะเณ เอเตนะ สัจจวาเจนะ โสตถิ เต โหนตุ สัพพะทา เอกะทา ธัมมะราชาปิ กิรัญเญนะ ปิปีฬิโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหา วุฑฒา ทิฏฐานะโส เอเตนะ สัจจวาเจนะ โสตถิ เต โหนตุ สัพพะทา ปะหีนา เต จะ อาปาทา ทินนานัมปิ มะเหเสนัง มัคคะหะตะกิเลสาวะ ปัตตานุปัฏฐิธัมมาตัง เอเตนะ สัจจวาเจนะ โสตถิ เต โหนตุ สัพพะทา ยันตุนนิมิตตัง อวะมังคัญจะ จะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปินะ กะตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวะมังคัญจะ จะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปินะ กะตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวะมังคัญจะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปินะ กะตัง สังฆานุภาเวนะ วินาสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวาเจนะ โสตถิ เต โหนตุ ชยมังคะลัง ชยันโต โพธิยา มูเล สักกายานัง นันทิวะคะโน เอวัง ตะวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปะราชิตะปัลลังเก สีเส ปะฐวิ ปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะพาตัง สุทิฏฐัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โส อัตถะรัตโถ สุขิโต วิรุฬโห พุทธัสสะสาสะเน อะโรโค สุขิโต โหติ สะหะ สัพเพหิ ญาติภิ สะ อัตถะรัตถา สุขิตา วิรุฬหา พุทธัสสะสาสะเน อะโรคา สุขิตา โหนทัสสะ สะหะ สัพเพหิ ญาติภิ เต อัตถะรัตถา สุขิตา วิรุฬหา พุทธัสสะสาสะเน อะโรคา สุขิตา โหนทัสสะ สะหะ สัพเพหิ ญาติภิ นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวาเจนะ โหนตุ เต ชยมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวาเจนะ โหนตุ เต ชยมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวาเจนะ โหนตุ เต ชยมังคะลัง ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง พุทธัสสะมา นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง สังฆัสสะมา นัตถิ ตัสมา โสตถิ ภะวันตุ เต หิริโอตตัปปะสัมปันนา สุขะธัมมาสะมาหิตา สันโต สัปปุริสา โลเก เทวะธัมมาติ วุจจะเร สันติ ปักขา ปัตตานา สันติ ปาทา วัญจะนา มาตา ปิตา ชะนิกันตา ชาตะเวทา ปะฏิกะมัง ชะยา ชะนะกะตา พุทธะ เจตวา มารัง สะวานัง จะตุสสะตัง มะตัง อิสวิ วิสุรัสสะ ปัตตานัง กะละตุ ดา ทวิสสะติ นายกะ สัพเพ ปะฏิฏฐิตา มะหา มัตตะเก เต มุนิสสะรา สีเส ปะฏิฏฐิโต มะหา พุทโธ ธัมโม ทวิจจะโน สังโฆ ปะฏิฏฐิโต มะหา โอเรสะปะคะโน อัฏฐยะเม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิปะกาเส โมคคัลลาโน จะ วามะเก ทักขิเณ วัสสะเน มหาสุ อานันทะ ราหุละ กัสสโป จะ มหานาโม อุปาสุ มะมะโส ทะเก เก ทันติ ปิฏฐิปะกาเสมิ สุริโย ปะภังคะโร นิสสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโม กุมารกัสสโป เถโร มะเหสี เทวะทะโก โส มะหัง วัฏฏานิ นิจจัง ปะฏิฏฐานิ คุณะกะโร ปุญโญ อังคุลิมาโล จะ อุบาลี นันทะสีวาลี อิเม ปัญจมหาเถรา นาราธิติ มะมะเสสะสี เต มหาเถรา ชิตาวันตา ชิโนรัตตา ชาลันตา จิระเตเสติ อังคัง มิงสุ ตันติตา รัตนา ปุระโต อาสี ทักขิเมตตา สุตตะกัง สัตตะกัง ปัสสะโต อาสี วะเม อังคุลิมาละกัง คันธะมูละปะริตันตะ อัตตาทิญา สุตตะกัง อังคาเสสะ ปะระเสสี สะปะระสันตินา สีนานา ปะระยัง สันตุ เต ธัมมา ปะลัง เนวะ สัตโต เม สักเก สัตโต เม สักกะเจนะ สัมมาสัมพุทธา ปัญจเรวะตา ปิตา สิทธัตถา ปะริสัตตา ตุปัตตวา เสสะ วินายัญโญ อนันตุกนา เตชะนา ชินา ปัญจละมา วิวิหะระตัง มหิตาเล สัตตา ปะเรนตุ มัง สัพเพ เต มหาปุริสัสสะ ปะหิเจวะ เม กะโต รักโข สุรักโข พุทธานุภาเวนะ ชิตุปัตตโว ธัมมานุภาเวนะ ชิระสังโฆ สังฆานุภาเวนะ ชิตันตะราโย จารามิ ธัมมานุภาปะริโตติ ชยปันตะระปันตะกะระตานิ ติตา อาทิ โอนะจะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา ทิวัตติ ปริวัจเจ ราชกันติ อมนุสสกิเน อปะยิเก ภิกขัง สมมะระณะมุตโต ตะเปตวะ กัมมะจาริตัง จาริตัสเสวานุภาเวนะ โหตุ เตโว สุขิตตา ลิขิตัง ทิฏฐิตัง พุทธัง สะระณะวะจะนัง กะลุง ปะริตัง เตสะนันตุ โต ตัสสะ อายุ ปะวัตตะติ สักกัตโต พุทธะรัตตะนัง สักกัตโต ธัมมะรัตตะนัง สักกัตวา สังฆรัตนัง โอสถัง อุตตมะวรัง หิตัง เทวะมนุสสานัง พุทธเตเสนะ โสตถินา นัสสันตุปัตตวา สัพเพโรคา วุปัสสะเมนตุ เต อัตถิโลเก สีละคุโณ สัจจัง โสริยุตตยา เตนะ สัจเจนะ กหามิ สัจจกิริมุตตรัง อวิชชิตวา ธัมมะพลัง ชลิตวา บุพเพ เสนิ สัจจะปรมัสสะ ยะ สัจจกิริมหัง สันติปะกา ปัตตนา สันติปัตตา มัตตนา วิตาจานิกันตา ชะตะเวทา ปฏิกรรมะ สัจเจจาเต มหัง ปะภา จริโต สิกิ วัสเสสิ โสรสา สัตถิ อุตตะกัง ปัตตวา ยะถา สิเก สัจเจนะ โม เม สะโม นะ อิสามิ สัจจะปะระมีติ ทุกขปัตตา จะ นิทุกขา ภยปัตตา จะ นิภยา โสกปัตตา จะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตา อัม สัมปะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะทา สัพพะวะนาภิรันตา โหนตุ คัจฉันตุ เทวะตา กะตา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะยัง พลัง อะระหันตานันติ ตินารักขัง ปันธามิ สัพพะโส สุโข พุทธานัง อุปโต สุขะ สัทธัมมะเตสะนา สุขะ สังฆัสสะ สามัคคี สมัคคะนัง ตะโป สุโข ขัตติโย เสโต ทัสสะมิง เย โคตะปะติชายิโน วิชาจารณะสัมปันโน โส เสโต เทวะมนุสเส เทวะ ตะปะติ อาทิตโต รัตติมา ปะติ จันทิมา สันนโต ขัตติโย ตะปะติ สายี ตะปะติ พรหมโน อัตถะสัพพะโหระตัง พุทโธ ตะปะติ เตชะสา อโรคยา ปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง อายุ วัณโณ สุขัง พลัง เน่อ ญาติโยมต้านสาธุชนทุกท่านทุกคน ตลอดเถิงต้านผู้ฟังตังหลาย จงมีความสุขความเจริญยิ่งๆ ขึ้นไปด้วยเทอญ มันจบพอดีอะตุ๊ เสียงขึ้น เสียงไม่ออกไหมวะ นั่น